하루 동안 터져나온 소식 중 중요한 내용만 골라 방송하는 나라의 TV. 나라의 TV 운영이 갈수록 어려워지고 있으니 따뜻한 구독료 후원 성원 부탁드리며 방송 시작하겠습니다. 우리 공화당 조원진 대선 후보가 8일 유영하 변호사 통해서 얘기 듣기로는 박근혜 대통령 건강이 한 50% 정도 몸이 회복됐다며 퇴원 날짜는 2월 15일, 그 이후에 더 늦어질 수도 있다고 말했습니다. 조원진 후보는 이날 KBS 라디오 주진우 라이브에서 박 대통령 변호인인 유영하 변호사에게서 들은 전언이라면서 이같이 말했습니다. 조원진 후보는 박 대통령이 퇴원 후에 국민들한테 메시지를 내시겠다고 하셨으니까 메시지를 내실 것이라고 했습니다. 조원진 후보는 이번 대선에 대한 박 대통령 측근들의 입장을 묻는 데 대해선 이재명은 더 말할 것도 없고 윤석열은 용서가 안 되는데 정권 교체를 하기 위해서는 어떻게 해야 되느냐 이 고민을 하고 있다며 윤석열이 진솔된 자기의 반성을 하지 않으면 그냥 우리 길로 가자고 하는 부분도 있다고 했습니다. 조원진 후보는 윤석열 후보의 사족 없는 사과, 진솔된 사과가 필요하다면서 예를 들어서 박근혜 대통령에 대한 수사가 좀 강압적이었다. 혹은 수사 부분에 있어서 여러 가지로 법적 잣대가 잘못된 게 있다. 이런 식의 사과를 해야 한다고 했습니다. 박 대통령은 신년 특별사면으로 작년 12월 31일 0시를 개해 석방됐습니다. 2017년 3월 말 구속 수감된 지 4년 9개월 만입니다. 박 대통령은 법원에서 국정농단 등의 혐의로 엮어서 징역 22년형이 확정됐었습니다. 지병 등으로 건강이 악화한 박 대통령은 서울 강남구 삼성서울병원에 머물며 치료를 받고 있습니다. 이재명이의 지지율이 정체되자 결국 김회경 씨가 등 떠밀리듯 사과를 하긴 했는데요. 사과 시간은 등장부터 퇴장까지 고작 8분에 불과했고 법인카드 유용 여부를 묻는 질문엔 답변을 피했습니다. 그래서 김회경의 사과가 얼마나 충실했는지는 이 사건을 가장 잘 아는 제보자의 말을 들어봐야겠지요. 이재명 부인 김회경 씨의 불법 의전 제보자 A씨는 김회경 씨의 기자회견에 대해 진정성이 느껴지지 않는다는 반응을 보였습니다. 9일 TV조선은 김회경 씨의 기자회견 직후 생방송으로 A씨가 전한 입장을 전했습니다. 제보자 A씨에 따르면 경기도청 직원이었던 A씨는 본질을 관통하지 못한 기자회견이라며 김회경 씨가 정작 중요한 질문, 꼭 답해야 할 질문에 하나도 정확하게 답하지 않았다고 주장했습니다. 이어 법인카드 유용에 대해 어디까지 인정하는지 그 부분에 대해서 답을 하지 않았다며 그 많은 양의 음식은 누가 먹었는지 답이 없었다고 지적했습니다. 이양수 국민의힘 선대본 수석대변인 역시 공무원들 사적 비서 활용, 업무 추진비 등 공적자금 유용, 대리 처방, 관용차 사적 사용 등 어느 사실관계도 밝히지 않았다. 범죄 행위에 대한 동문서답식 사과라고 비판했습니다. 근데 이번 사과가 과연 대선을 앞두고 유권자들에게 먹힐까요? 온라인 반응은 전혀 그렇지 않은 것 같습니다. 김회경 씨는 이날 사과하면서 눈물은 흘리지 않았지만 민주당 선대위 측 인사가 김회경 사과를 지켜보다가 눈물을 흘렸다고 하는데요. 해당 소식에 네티즌 무려 2만 2천여 명 이상이 화나요를 클릭하며 분노했는데요. 요즘 민심이 과거처럼 눈물 따위에 흔들리지가 않아요. 이 양반들아. 그렇다면 누가 눈물을 흘렸을까요? 바로 그 주인공은 9일 MBN 뉴스파이터에 출연해 김회경 씨의 사과에 대해 진정 어린 사과를 했다며 눈물을 흘린 남영희 더불어민주당 선대위 대변인이었습니다. 더불어민주당 선대위 총괄특보단장을 맡고 있는 안민석이가 베이징 동계올림픽 쇼트트랙 편파 판정이 발생한 핵심적인 이유가 삼성의 지원 중단으로 발생한 스포츠 외교 공백이라고 아주 정신나간 소리를 하고 자빠졌는데요. 아니, 자기들이 박근혜 대통령 사냥한다고 대기업들 비인기 스포츠 지원한 걸로 뇌물이라 빡빡 우겨 결국 이재용 삼성부 회장이 구속까지 되는 마당에 어느 정신나간 인간이 스포츠 지원할까요? 양심을 전당포에 저당 잡혀놓은 건가요? 해당 소식에 한 네티즌은 말 지원했다고 이재용 삼성부 회장 깜빵 보내놓고 뭔 XX 소리야. 민서가 최순실 3조나 빨랑 찾아와. 네가 찾아오면 그걸 쇼트트랙에 지원하면 100년은 간다고 비꼬며 조롱했습니다. 양준호 대변인 역시 자신의 페이스북에 안민석 쇼트트랙 사태 핵심 이유는 삼성의 지원 중단이라는 기사를 공유한 후
볼펜 한 자루 만들어 본 적 없는 사람들이 툭하면 경제인들의 팔을 비틀어댑니다. 이젠 중국의 편파판 정도 삼성 탓입니까? 가만 보면 기업 군기 잡는 건 민주당이 전두환보다 더합니다. 기업을 저금통쯤으로 생각하는 저런 정치인들이 즐비한 게 지금의 민주당인데 그 민주당의 후보가 경제에 유능하다는 슬로건을 들고 온다니 속아 웃을 일이라고 비꼬았습니다. 민주당발 코미디는 여기서 끝난 게 아닙니다. 더불어민주당 선거대책위원회에서 기획한 이재명 대선 홍보 캠페인 1일 한명 1번을 의미하는 1.11 캠페인이 시작된 지 단 하루 만에 돌연 중단되는 촌극이 빚어졌습니다. 9일 한경닷컴 취재를 종합하면 민주당 선대위는 전날 시작한 1.11 캠페인을 이날 중단했습니다. 포스터 형식으로 제작된 홍보물에 범죄 신고 112, 재난 신고 119 등의 문구와 함께 대통령감 신고 111이라는 내용이 들어가면서였습니다. 111은 국정원 간접 신고 전화번호입니다. 이재명이가 대통령감이라고 신고해달라는 전화번호가 국정원 간접 신고 전화번호였던 것입니다. 해당 소식에 네티즌들은 최고로 웃겼고 최고로 진정성 있는 포스터다라며 지들이 스스로 간첩이자 빨갱이라고 자라내라고 비꼬았는데요. 그렇습니다. 포스터 보니 간만에 민주당에서 제대로 만든 것 같은데요. 마치 커밍아웃하는 것처럼 말이죠. 윤석열 국민의힘 대선 후보가 언론 인터뷰를 통해 집권하면 문재인 정부의 적폐를 수사하겠다고 공언하자 청와대가 즉각 매우 부적절하고 불쾌하다는 입장을 냈습니다. 청와대 고위 관계자는 9일 기자들과 만나 윤석열 후보의 언론 보도 발언을 거론하며 매우 부적절하고 매우 불쾌하다고 밝혔습니다. 이 관계자는 윤석열 후보를 향해 아무리 선거이지만 지켜야 할 선이 있는 것이라고 경고했는데요. 아니 자기들 역시 정권 잡기도 전에 적폐 청산 떠들고 다니더만 남이 하니까 불쾌하다니요? 이것도 내로남불이네요. 청와대 측이 반발한 윤석열 후보 발언은 이날 공개된 중앙일보와의 인터뷰 내용인 것으로 알려졌습니다. 윤석열 후보는 지난 7일 중앙일보와의 인터뷰에서 집권하면 전 정권 적폐 청산 수사를 할 것이냐는 기자 질문에 해야죠, 수사가 돼야죠라고 답했습니다. 윤석열 후보는 최측근 검찰 간부를 서울중앙지검장에 임명해 검찰공화국을 만들 것이란 여권 일각의 주장을 두고 윤석열 후보는 그건 여권의 프레임이라며 민주당 정권이 검찰을 이용해서 얼마나 많은 범죄를 저질렀나. 거기에 상응한 책임을 져야 한다고 반박했습니다. 이어 A 검사장에 대해 이 정권이 한 것을 보라. 이 정권의 피해를 많이 입어서 중앙지검장 하면 안 되는 것이냐며 A 검사장은 거의 독립운동처럼 해온 사람이라고 주장했습니다. 해당 소식에 네티즌들은 문재인 자체가 적폐다라며 선을 지킬 필요가 없다. 끝까지 가져라고 목소리를 높였습니다. 한편 윤석열 후보는 9일 청와대가 자신의 적폐 청산 수사 관련 발언에 대해 불쾌하다는 입장을 낸 것을 두고 스스로 생각하기에 문제될 것이 없다면 불쾌할 일이 없지 않겠나라고 말했습니다. 직접 들어보고 가실게요. 스스로 생각하기에 문제될 게 없다면 불쾌할 일이 없지 않겠습니까? 네, 상식적인 얘기인데. 이번 대선에서 부정선거를 우려하는 우파 지지층에겐 다소 안도가 될 만한 소식입니다. 국민의힘 선거대책본부가 부정선거 의혹을 사전 차단한다는 움직임을 보이고 있습니다. 지난 4.15 총선에서 무수히 부정선거의 정황 증거가 나왔음에도 묵묵부답이던 국민의힘 측은 이번 대선 두 개표 참관인들에게 공직선거법을 직접 교육한다고 나섰습니다. 이번 대통령 선거에 부정선거 가능성이 있다고 보고 단단히 단속하겠다는 것입니다. 지난 7일 선대본 관계자들에 따르면 윤석열 후보가 선정한 두 개표 참관인들에겐 조금이라도 이상한 점이 있으면 적극적으로 이에 제기를 하거나 심한 경우 투표 중단을 요구하라는 요구를 하고 선대본은 첫째, 선거법 내용과 둘째, 투개표 현장에서 발생할 수 있는 부정 사례, 셋째, 이에 제기를 하는 방법 등을 집중 교육한다는 방침입니다. 이를 위해 선거법 전문가들을 선발해 이르면 다음 주부터 지역별 교육을 진행한다고 합니다. 국힘당 선대본이 선거법 등을 교육할 대선 두 개표 참관인은 전국적으로 최소 28,000여 명에 달합니다. 선거법상 각 대선 후보는
투표소마다 투표 참관인을 2명씩, 개표 참관인은 6명까지 선정할 수 있으며 사전 투표와 개표 참관인까지 합치면 교육 대상은 더 늘어날 수 있습니다. 국민의힘은 당 차원에서 공명선거 차원 봉사단원 모집하고 부정선거 신고를 받습니다. 아래는 부정선거 신고 관련 공지입니다. 불법, 부정선거를 원천 차단하기 위한 감시체계 구축하기 위한 것으로 2022년 2월 3일에서 3월 9일까지 모집하며 제20대 대통령 선거 국민의힘 선거대책본부 조직본부 공명선거추진위원회 이메일은 cleanvote@gmail.com입니다. 부정선거를 우려하는 국민의힘 지지층에서는 사전투표에 대해 반감을 갖고 있으나 민주당에서는 사전투표를 기존 2일에서 하루 더 늘리자는 주장을 하기도 했습니다. 지난 4.15 총선 이후 선거의 무결성을 전혀 믿지 못하는 시민들은 이번 대통령 선거에서도 부정선거가 발생할 확률이 높다고 보고 극도로 예민하게 선관위의 일거수일투족을 지켜보고 있는 것으로 보입니다. 나라의 TV는 구독료 후원으로만 운영 유지되고 있으니 구독자님들의 따뜻한 정성이 필요합니다. 항상 뉴스 전달 방식에 노력하는 나라의 TV가 되겠습니다. 구독 그리고 알람 설정, 뉴스 영상 내용이 좋았다면 좋아요를 클릭해주세요.